เจองานโหด อันนี้นะ ยากกว่าเฮ็ดติบข้าวอีก นี่เฮ็ดตัวหนังสือนะ ยากกว่าเฮ็ดติบข้าวอีก เฮ็ดอันนี้แผ่นหนึ่งอะ เฮ็ดติบข้าว 10 หน่วย อันนี้เมื่อยกว่า เพราะว่าเฮาบ่มีแบบ ต้องคิดเอง แล้วก็ช่องนี่ก็ต้องเว้นให้มันถูก เว้นให้มันงาม บ่งามก็แก้ใหม่ ม้างใหม่อยู่หั่นล่ะ ตัวหนังสือก็คิดเอง คิดเอง ออกแบบเอง บ่มีแบบเนาะ ระยะช่องระยะหยังก็เฮ็ดไปบ่ได้ ก็มือกะลือกะม้างอยู่หั่นล่ะ บ่แม่นว่าสานบึบบึบบึบไปแล้วเด้ เวลาสานต้องสาน บ่ได้สานโตนี้หมดได้ ต้องสานเอาครึ่งหนึ่งจังซี้ เด้ สานทีละครึ่ง แล้วก็ต้องมาวางตัวอักษร โอ้ ยาก ยาก ยากคัก บ้านนี้อยู่แล้วรวย บ้านนี้อยู่แล้วรวย เฮ็ดป้าย ป้ายซื้อ ป้ายติดบ้าน อยู่แล้วก็รวย ให้เฮ็ดเวียกนำเด้อ ถึงสิรวย ไม่เฮ็ดเวียกไม่รวยนะ ไปห้อยไว้ซื่อก็บ่รวยเด้ ไอ้คนรอเรือ ดูเหมือนง่ายๆ แต่ยากมากเลย ยากแฮง เล็งเบิ่งก่อน ถ้าเล็งบ่ได้ก็รื้ออีก ช่องห่างโพด ถ้าม้างอีก